재밌는 곳이 없어. 그래, 여기 가자. 한판 붙어. 막 칼로 가네. 나 스페셜 소리 안 해. 자, 여러분, 그러면 딴 게임을 해보죠. 다 재미없는데? 마크나 해볼까? 감옥 탈출 뒤 은행 털기입니다. 응? 뭐야, 나 이런 거 없었는데? 저 이거 안 했어요. 딴발 붙자마자 이러는데? 가는 건가? 먼저 가는 건가 봐요, 먼저. 뭐야? 뭐야. 아니잖아. 뭐 다이아 나 훔치지도 않았는데. 제가 라이언이야? 야. 나 군인이야. 나 군인이야. 어디서 다이아 군인한테 훔치라고 그래. 이런 거 안 해. 뭐야. 안 할란다.